އަހަރެންގެ ޢުމުރުން 30 އަހަރު ފަހަނަޅާ ނުދަނީސް، އަހަރެންގެ އަންހެނުން ފުރަތަމަ ދަރިފުޅު ވިހާފި. އަދިވެސް އެރޭ އަހަރެންގެ ހަނދާނުން ފިލާގެން ނުދޭ. އެރޭ އަހަރެންގެ އެކުވެރިންނާއެކު އޯޕަން އެއާއެއްގަ ވަރަށް ލަސްވަންދެން ހޭދަކުރިން. މުޅި ރޭހެން ހޭދަވެގެން ދިޔައީ ބޭކާރު ވާހަކަތަކުން، ޣީބަޔާ ނެތިމޮށުމުގަ. އަހަރެންނަކީ މީހުންނާ އެއްގޮތަށް ވާހަކަ ދައްކާ އެމީހުންގެ އަޑުން އަޑުނެރެ ހެދުމުގަ އާދަޔާ ޚިލާފު ހުނަރެއް ލިބިފާވާ މީހެއް. އެހެންކަމުން ހުރިހާ އެކުވެރިންގެ ތެރެއިން އެކަމުގަ އެންމެ އިސްކޮށް ހުންނަނީ އަހަރެން. އަހަރެންގެ ވާހަކަތަކާ ހަރަކާތްތަކަށް އަހަރެންގެ ރައްޓެހިން ހީ ހަދާނެ. އަހަރެންގެ ދުލުން ސަލާމަތްވުމަށްޓަކާ ބައެއް އެކުވެރީން ވެސް އަހަރެންނާ ދުރުހެލިވޭ. އެރޭ ބާޒާރުމަތިން އަހަރެން ފުރައްސާރަކުރީ ސަލާން ޖަހަމުންދިޔަ ލޯފަން މީހަކަށް. އޭނާއަށް އަހަރެން ތަފާތު ގޯނާތައްކޮށް، މަލާމަތްތައްކޮށް ހެދިން. އަހަރެންގެ އާދައިގެ މަތިން ގެޔަށް އައީ ވަރަށް ދަންވި ފަހުން. އަހަރެންގެ އިންތިޒާރުގަ އަންހެނުން އިން. އޭނާ ފެންނަނީ ކަންބޮޑުވެފާވާ ހާލެއްގަ. ކުރެކިފާވާ އަޑަކުން ބުނެލި، ރާޝިދް، ކޮންތާކު ތި އުޅެނީ؟ މަލާމާތުގެ ގޮތުން އަހަރެން ބުނެލިން، މާސްގަ. އޭނާ ކިބައިން ނުހަނު ވަރުބަލިކަން ފާޅުވެ ފާޅުވެ ހުރި. ރޮވިފާ އިން ރާގެއްގަ ބުނެލި، ރާޝިދް، އަހަރެން ވަރަށް ވަރުބަލި ވެއްޖެ. ހީވަނީ އަހަރެން ވިހުމުގެ ވަގުތު ދާދި ކައިރިވެއްޖެހެން. އޭނާގެ ލޮލުގެ ތެރެއަށް ޖަމާވެފާ ހުރި ކަރުނަތައް ކޯތާފަތް މައްޗަށް އޮހޮރެން ފަށާފި. އެހިނދު އަހަރެންގެ އަންހެނުންނާމެދު އިހުމާލު ވެވިއްޖެ ކަމުގެ އިޙްސާސް އަހަރެންނަށް ކުރެވުނު. ޚާއްޞަކޮށް މީ އޭނާގެ ބަނޑަށް ނުވަވަނަ މަސް. އަހަރެން އޭނާ ގޮވާގެން ވަރަށް އަވަހަށް ހޮސްޕިޓަލަށް ހިނގައްޖެ. ވިއްސާ ކޮޓަރިއަށް ވައްދާފި. ކެތްމަދުވެފާ އަހަރެން އިންތިޒާރު ކުރަމުން ދިޔައީ ވިހާނެ ވަގުތަކަށް. އެކަމަކު ވިހެއުމަކީ ދަތިކަމަކަށް ވެއްޖެ. އެންމެ ފަހުން އަހަރެން ވަރުބަލިވެގެން ގެޔަށް ދިޔައީ އަހަރެންނަށް ގުޅާލާށޭ ހޮސްޕިޓަލުގަ ބުނެލާފަ. ގަޑިއެއްހާއިރު ފަސް ހޮސްޕިޓަލުން ގުޅާފަ އަހަރެންގެ ސާލިމް ދުނިޔެއަށް އައި ޚަބަރު ދިން. އަހަރެން ވަގުތުން ހޮސްޕިޓަލަށް ދިޔައިން. ހޮސްޕިޓަލުން އަހަރެންނަށް އެންގީ ޑޮކްޓަރާ ބައްދަލު ކުރުމަށް. ކޮން ޑޮކްޓަރެއް؟ އަހަރެން ބޭނުންވަނީ ހަމަ މިހާރު އަހަރެންގެ ދަރިފުޅު ސާލިމްއާ އޭނާގެ މަންމަ ދެކެން. ނޫން. ފުރަތަމަ ޑޮކްޓަރާ ބައްދަލު ކުރޭ. ނަރުސް ކުދިން ޖަވާބު ދިން. އަހަރެންނަށް ޤަޟާ ޤަދަރަށް ރުހެންވާނެ ކަމަށާ، ކެތްތެރިވުމަށާ، މުޞީބާތްތައް މެދުވެރިވާނެ ވާހަކައިން ޑޮކްޓަރު ވަރަށް ނަޞޭޙަތްތެރިވި. އެއަށްފަހު އޭނާ ބުނި، ތިޔަ ލިބުނު ދަރިފުޅުގެ ލޮލުގަ ވަރަށް ބޮޑަށް އައިބު އެބަހުރި. ހީވަނީ ލޮލަށް ފެނުމުން މަޙްރޫމްވެފާވާ ކުއްޖެއްހެން. އިޙްސާސްތައް ފޮރުވަން ވަރަށް މަސައްކަތް ކުރިން. އަހަރެންގެ ހަނދާނަށް އަތުވެއްޖެ. މިރޭ ބާޒާރުމަތިން ފެނުނު ލޯފަން މީހާގެ މަތިން އަހަރެން ހަނދާން ވެއްޖެ. އޭނާއަށް އަހަރެން މަލާމާތްކޮށް ފުރައްސާރަ ކުރިން. ސުބްޙާނަﷲ. ތިމާ މިނާ ނާޅިއަކުން ތިމާއާ މެދުގަ މިނޭނެ. އަހަރެންނަށް ހަމަ ބުނާނެ އެކައްޗެއްވެސް ނޭނގިފަ ގަނޑުވެފަ އިނދެވިއްޖެ. ޑޮކްޓަރުގެ އޯގާތެރިކަމަށްޓަކާ އޭނާއަށް ޝުކުރު އަދާކުރުމަށްފަހު އަހަރެން ނިކުމެގެން ހިނގައްޖެ. އަހަރެންގެ އަންހެނުންނާ ދަރިފުޅާ ބައްދަލުވެއްޖެ. އެކަމާމެދު އަހަރެންގެ އަންހެނުން މާ ބޮޑަކަށް ކަންބޮޑުވެފާވާ ތަނެއް ނުފެނޭ. އެއީ ﷲގެ ޤަޟާއަށް ރުހިގެން ހުރި މުއުމިނެއް. އަބަދުވެސް މީހުންނަށް މަލާމާތް ނުކުރުމަށާ، ޣީބަ ނުބުނުމަށް ނަޞޭޙަތްތެރިވަމުން ދިޔަ. އަހަރެމެން ހޮސްޕިޓަލުން ގެޔަށް ހިނގައްޖައިން. އަހަރެމެންނާއެކު ސާލިމުވެސް ގެޔަށް ގެނައި. ޙަޤީޤަތުގަ އަހަރެން އޭނާއަކަށް މާބޮޑު އަޅާލުމެއް ނުބަހައްޓަން. އަހަރެންގެ އިޙްސާސްގަ އެއީ ގޭގަ އުޅޭ ކުއްޖެއްކަމެއްވެސް އަހަރެން ހިއެއްނުކުރަން. އޭނާގެ ރުއިމުގެ އަޑު ގަދަވެއްޖެއްޔާ އަހަރެން ސިޓިން ރޫމަށް ނިކުމެ ނިދާލަނީ. އެޔާ ޚިލާފަށް އަހަރެންގެ އަންހެނުން އޭނާއަށް ވަރަށް އަޅާލާ ވަރަށް ލޯބިދޭ. އަހަރެން އެދަރިފުޅުދެކެ ފޫހި ނުވިޔަސް ހަމަ ލޯތްބެއް ނުވެވޭ. ސާލިމް ބޮޑުވަމުން އާދޭ. ފިރުކެންވެސް ފަށާފި. އެކަމަކު އެއީ އާދަޔާ ޚިލާފު ގޮތަކަށް. އޭނާގެ ޢުމުރުން އަހަރެއްވާން ކައިރިވެފާ ވަނިކޮށް، ހިނގަން މަސައްކަތް ކުރަން ފަށާފި. އެހިސާބުން އޭނާއަކީ ހިނގުމުގަވެސް ކުރު ކުއްޖެއްކަން އަހަރެމެންނަށް އެނގުނު. އަހަރެންގެ ނަފްސަށް އިތުރު ބުރަޔަކަށް މިކަން ވެއްޖެ. އޭގެ ފަހުން ވެސް އަހަރެންނަށް ދެ ދަރީން ލިބުނު. އެއީ ޢުމަރާ ޚާލިދު. އަހަރުތައް ވޭތިވަމުން ދޭ. ސާލިމާ އޭނާގެ ހަގު ދެބެން ވެސް ބޮޑުވަމުން އާދޭ. އެއްވެސް ވަރަކަށް އަހަރެން ގޭގަ މަޑުކުރާ ހިތެއް ނުވޭ. އަބަދުވެސް ބޭރުގަ އެކުވެރިންނާ އެކު. އަހަރެންނެކޭ އެކުވެރިންގެ އަތްމަތީގަ ގެންގުޅޭ ކުޅޭ ކުޅޭ އެއްޗެކޭ އެއްފަދަ. އަހަރެން އިޞްލާޙުވެ ރަނގަޅުވުމަށް އަހަރެންގެ އަންހެނުން ކުރަމުންދާ އުއްމީދުގާ މާޔޫސްނުވެ ދެމިހުރި. އަބަދުވެސް އަހަރެންނަށް ތެދުމަގު ދައްކަވާތޯ ދުޢާ ކޮށްލަ ކޮށްލާ އިނދެ. އަހަރެންގެ އަޅާލުން ކުޑަ މުޢާމަލާތަށް ސީދާ ގޮތުގާ ރުޅިވެރިކަމެއް ފާޅެއް ނުކުރޭ. އެކަމަކު އަހަރެން އަނެއް ދެބެންނާ އަޅާލާވަރަށް ސާލިމާމެދު އަޅާނުލާތީ ވަރަށް ދެރަވާކަން އެނގޭ. ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންގެ މަދްރަސާއެއްގާ ސާލިމް ރަޖިސްޓްރީ ކުރެވި ކިޔަވަމުންދޭ. އަހަރުތައް ވޭތުވަމުންދާ ބާރުމިނެއް އަހަރެންނަކަށް އިޙްސާސެއްވެސް ނުކުރެވޭ. އަހަރެންނަށް ހުރިހާ ދުވަސްތަކަކީވެސް ހަމަހަމަ ދުވަސްތަކެއް. މަސައްކަތާ ނިދުމާ ކެއުން، ދަންވަރު ހޭލާ ހުރުން، ކުޅިވަރާ މަޖާ. ހުކުރު ދުވަހެއް. އަހަރެންނަށް ހޭލެވުނުއިރު މެންދުރު 11 ޖަހައިފި. އަހަރެންގެ ނިސްބަތުން މިހޭލެވުނީ އަދި މާ އަވަހަށް. އެކަމަކު މިއަދު އަހަރެންނަށް ވަލީމާއަކަށް ވަނީ ދަޢުވަތު ލިބިފަ. ރަނގަޅަށް ތައްޔާރުވެލާ، ހެދުން އަޅާލާ، މީރުވަސް ދުއްވާލާގެން ގޭން ނިކުތުމަށް ސިޓިން ރޫމަށް ނިކުތުމުން އަހަރެންނަށް ސާލިމު ފެނިފާ ހުއްޓެން ޖެހިއްޖެ. ސާލިމު ވަރަށް ބާރަށް ރޮމުންދޭ. ސާލިމް ދުނިޔެއަށް އުފަންވީއްސުރެ ވޭތުވި 10 އަހަރުގެ ތެރޭގާ އަހަރެން އޭނާގެ ރުއިމަށް ހުއްޓުނު މީ އެންމެ ފުރަތަމަ ފަހަރު. ނޭނގޭ ކަމަށް ހަދާފާ މިފަހަރުވެސް ދާން ވަރަށް މަސައްކަތް ކުރިން. އެކަމަކު މިފަހަރަކު ކުޅަދާނައެއްނުވި. އަހަރެން އޭނާ ކައިރީގާ ހުއްޓާ ސާލިމް އޭނާގެ މަންމަޔަށް ގޮވަމުން ދަނީ. އަހަރެން އޭނާ ކައިރިއަށް ޖެހިލަމުން އަހާލިން. ސާލިމް ކީއްވެތަ ތި ރޮނީ؟ އަހަރެންގެ އަޑު އިވުމާއެކު ހަމަ ކުއްލިއަކަށް ރުޔުން ހުއްޓާލި. އަހަރެން ކައިރިވާކަން އެނގުމުން އޭނާގެ ކުޑަކުޑަ ދެއަތުން ސަލާމަތްވުމަށް މަސައްކަތް ކުރަން ފެށި. އެ ދަރިފުޅަށް އެވަނީ ކީއްބާ؟ އޭނާ އަހަރެންނާ ދުރަށްދާން މަސައްކަތް ކުރަނީ. އޭނާ ބުނާ ކަހަލަ މިހާރު އަހަރެންގެ އިޙްސާސް ކުރެވެން ފެށީތަ؟ މިދިޔަ 10 ވަރަކަށް އަހަރު އުޅުނީ ކޮން ތާކުތަ؟ އަހަރެން އޭނާ ވާހަކަ ދެއްކިން. ކުރީކޮޅުގާ އޭނާގެ ރުއިމުގެ ސަބަބު ނުބުނުމަށް މަސައްކަތް ކުރަމުން ދިޔަ. އޭނާ ހަމަޖެއްސޭތޯ އަހަރެން ވަރަށް ވާހަކަ ދެއްކިން. އޭނާ ރޮނީ ކީއްވެކަން އޭނާ ކިޔާދޭން ފެށި. އަހަރެން އަޑުއަހަމުން ދިޔައިން. އަޑުއެހުންތެރިންނޭ، ސާލިމް އެރޮނީ ކީއްވެކަން އެނގިލައްވާތޯ؟ އޭނާ ގޮވައިގެން ކޮންމެ ދުވަހަކު މިސްކިތަށްދާ އޭނާގެ ކޮއްކޮ ޢުމަރު ލަސްވި. މިއަދަކީ ހުކުރު ދުވަސްވީމަ ފުރަތަމަ ސަފުން އޭނާގެ ޖާގަ ގެއްލިދާނެތީ އެކަމާ އޭނާ ބިރުގަނެގެން ރޮނީ. ޢުމަރަށް ގޮވާ ޖަވާބެއް ނުލިބިގެން، މަންމަޔަށްވެސް ގޮވާ ޖަވާބެއް ނުލިބިގެން އެހެންވެ އެކަމާ ކަންބޮޑުވެގެން ރޮވެނީ. އޭނާގެ އެ ފެނުން ގެއްލިފާވާ ދެލޮލުން ކަރުނަތައް ކޯތާފަތުގެ މައްޗަށް ފައިބަ ފައިބާ ހުރި. އޭނާގެ ބާކީ ވާހަކަތައް އަޑުއަހާކަށް އަހަރެންނަކަށް ކެތެއް ނުކުރެވުނު. އޭނާގެ އެ ކުޑަކުޑަ އަނގަމަތީ އަހަރެންގެ އަތް އަޅާލުމަށްފަހު، އެހެންވެތަ ސާލިމް ތި ރޮނީ؟ މިހެން ބުނެލާފިން. އޭނާ ބޯ ގުޑުވާލާ އާއެކޭ ބުނި. އަހަރެންގެ އެކުވެރިންނާ ވަލީމާ ޕާޓީގެ މަތިން ހަނދާން ނެތިއްޖެ. އަހަރެން ބުނެފިން. ސާލިމް ދެރަ ނުވޭ. އެނގޭތަ މިއަދު ކާކުކަން ސާލިމް ގޮވައިގެން މިސްކިތަށް ދާނީ؟ އާ، އެއީ ޢުމަރު އަބަދުވެސް ލަސްވާނެ އެކަމަކު. އޭނާގެ ޔަޤީންކަން ދައްކާލަމުން ބުނެލި. އަހަރެން ބުނެލިން، ނޫން. މިއަދު ސާލިމް ގޮވައިގެން ދާނީ އަހަރެން. ބައްޕަ. އޭނާ އަހަރެންގެ ވާހަކަ ތެދެއް ނުކުރި. އޭނާ ހީކުރީ އަހަރެން ސަމާސާ ކުރަނީ ކަމަށް. އަނެއްކާ އެކަމާ ހިތުގަ ޖެހިގެން ރޯން ފަށައިފި. އަހަރެންގެ އަތުން އޭނާގެ ކަރުނަތައް ފޮހެދެމުން އޭނާގެ އަތުގާ ހިފައިގެން ކާރާ ހަމަޔަށް ގެންދަން މަސައްކަތް ކުރުމުން އެކަމަށް އިންކާރު ކުރަމުން ސާލިމު ބުނެލި. މިސްކިތް ވަރަށް ކައިރި ބައްޕާ. އަހަރެން ބޭނުމީ ހިނގާފަ ދާން. އަހަރެންގެ ކޮންމެ ފިޔަވަޅަކަށް ވެސް އަޖުރު ލިބޭނެ. އަހަރެން އެންމެ ފަހުން މިސްކިތަށް ވަން ދުވަހެއް ހަނދާން ވެސް ނެތް. އެކަމަކު މިއީ އަހަރެންގެ ޢުމުރުގެ މާޒީވީ އަހަރުތަކުގާ އިހުމާލުވެވުނު ކަމަށްޓަކާ ދެރަވެ ހިތާމަކުރި ފުރަތަމަ ފަހަރު. މިސްކިތަށް ވަދެއްޖައިން. މިސްކިތް ވަނީ ފުރި ބާރުވެފަ. އެކަމަކު ސާލިމަށާ އަހަރެންނަށް ފުރަތަމަ ސަފުން ތަންކޮޅެއް ލިބުނު. ހުކުރު ޚުތުބާ އަޑުއަހާ ނަމާދު ކުރީ އަހަރެންގެ އެ ދަރިފުޅުގެ ކައިރީގަ. ނަމާދު ނިމުނު ތަނާހެން ޚަތިމެއް ގެނެސްދިނުމަށް އަހަރެންގެ ކިބައިން އޭނާ އެދުނު. އަހަރެން އަޖައިބުވެއްޖެ. އޭނާއަކީ ލޯފަން ކުއްޖެއް. ކިހިނެއްބާ އޭނާ ކިޔަވާނީ؟ އަހަރެން ހިތާ ހިތާ ބުނެލިން. އަހަރެން ނުދެނެހުރިކަމަށް ހަދަން ވެސް އުޅުނިން. އެކަމަކު އޭނާގެ އެދުމަށް ފުރަގަސްދޭން ނުކެރިގެން މުޞްޙަފެއް ގެނެސްދީފިން. ކަހަފު ސޫރަތް ހޯދާދިނުމަށް އޭނާ އަހަރެންގެ ކިބައިން އެދުނު. އަހަރެން ވަރަށް ހޯދަ ހޯދައިގެން ކަހަފް ސޫރަތް ފެނިއްޖެ. އެއާއެކު އޭނާގެ އުނގު ތެރެއިން އެ ޚަތިމުލާ ކިޔަވަން ފަށައިފި. އެކަމަކު އަޖާއިބެއްފަދަ ކަމަކީ، އޭނާގެ ދެލޮލުން ކުރެ އެއްވެސް ލޮލެއް ހުޅުވިފާ ނެތްކަން. އަހަރެން ހައިރާން ވެއްޖެ. އޭ ﷲ! އެ ދަރިފުޅު ކަހަފް ސޫރަތް އެއްކޮށް ހިތްދަސްކޮށްފާ އެވަނީ އަހަރެންގެ އެއްވެސް އެހީތެރިކަމެއް ނެތި. އަހަރެން ވެސް އަވަހަށް ޚަތިމެއް ނަގައިގެން ކިޔަވަން އެނގޭތޯ ބަލަން ފަށައިފިން. ކިޔަވަ ކިޔަވާފާ ފާފަ ފުއްސަވާ ދެއްވުމަށާ ތެދުމަގު ދެއްކެވުމަށް އެދި ﷲ އަށް ދުޢާ ކުރެވެން ފަށައިފި. ކެތެއް ނުކުރެވުނު. ކުޑަކުއްޖެއް ފަދައިން ރޯން ފެށިއްޖެ. އަދިވެސް ބައެއް މީހުން މިސްކިތުގަ ސުންނަތް ކުރަމުންދޭ. އަހަރެންގެ މި ރުޔުން ފޮރުވޭތޯ ވަރަށް މަސައްކަތް ކުރިން. އެކަމަކު ގިސްލަމުން ގޮސް އެންމެ ފަހުން ރުޔުމުގެ އަޑު ބާރުވަމުން ދާން ފަށައިފި. އިރުކޮޅެއްގެ ފަސް ކުޑަކުޑަ އަތަކުން އަހަރެންގެ ކަރުނަތައް ފޮހެދޭން ފަށައިފި. އެއީ ސާލިމް. އަހަރެންނަށް އަވަހަށް އޭނާ މެޔާލާ ފިއްތާލެވިއްޖެ. އަހަރެން އޭނާ ދިމާ ބަލާލާ ހިތާ ހިތާ ބުނެލިން، ދަރިފުޅާ! އަސްލު ލޯފަނީ ދަރިފުޅެއް ނޫން. ލޮލަށް ނުފެންނަނީ ބައްޕަގެ. ފާސިގުންގެ ފަހަތުން ނަރަކަޔާ ދިމާޔަށް ދެވުނު އިރުވެސް ނުފެނުނީ ހަމަ ބައްޕަޔަށް. ގެޔަށް އެނބުރި ދިޔައިރު އަހަރެންގެ އަންހެނުން ސާލިމް ކޮބާތޯ ނިކުމެ ހުރި. އޭނާގެ ހާސްކަން ފިލައިގެން ދިޔައީ އަހަރެން ސާލިމުއާއެކު ހުކުރު ކުރިކަން އެނގުމުން. އެދުވަހުން ފެށިގެން އަހަރެން އެއްވެސް ނަމާދެއް ދޫނުކޮށް މިސްކިތުގަ ޖަމާއަތުގަ ކުރަން ފަށައިފިން. ނުބައި އެކުވެރިން ދޫކޮށްލާ، މިސްކިތުން ދިމާވި ރަނގަޅު ރައްޓެހިންނާ ގުޅިއްޖެ. އީމާންކަމުގެ ފޮނިކަމުގެ ރަހަ އަހަރެންގެ ހިތަށް ލިބިއްޖެ. ޛިކުރުގެ މަޖިލިސްތަކާ ވިތުރު ނަމާދާ ޤުރުއާން ކިޔެވުމުގަ މަޝްޣޫލު ވެއްޖެ. މަހަކު އެތައް ފަހަރަކު ކީރިތި ޤުރުއާން ޚަތިމު ކުރަން ފަށައިފިން. އަހަރެންގެ ދޫ ﷲ ގެ ޛިކުރުން ތެއްކޮށްފާ ބޭއްވުމަށް މަސައްކަތް ފަށައިފިން. އެއީ އަހަރެން ބުނެ އުޅުނު ޣީބަތަކާ، މީސްތަކުންނަށް ކޮށް އުޅުނު ފުރައްސާރައިން ނަޖާ ކުރައްވާ ފުއްސަވާތޯ. އަހަރެންގެ އާއިލާ ގާތްކަން ބޭއްވޭކަން އިހުސާސް ކުރެވިގެން އަހަރެންގެ ހިތަށް އުފާވެރިކަން ލިބެމުން ދިޔަ. ސާލިމުގެ މޫނުމަތިވެސް އުޖާލާވެފާވާތަން އިހުނަށްވުރެ ބޮޑަށް ފެންނަން ފަށައިފި. އަބަދުވެސް ހިނިތުންވެލާފާ ހުންނަތަން ފެންނަން ފަށައިފި. ހީވަނީ އޭނާއަކީ ދުނިޔެއާ ދުނިޔޭގާވާ ހުރިހާ އެއްޗެއް ލިބިފާވާ މީހެއްހެން. އަހަރެން މިކަންކަމަށްޓަކާ ﷲ އަށް ޝުކުރުވެރިވަން. ދުވަސްކޮޅެއްގެ ފަސް އަހަރެންގެ ޞާލިޙު އެކުވެރިންނާއެކު ދަތުރެއް ދިޔުމަށް ނިންމައިފިން. އެއީ ދީނީ ފޮތާ ސީޑީތައް ފަދަ ތަކެތި ބަހާ ހެދުމުގެ ދަތުރެއް. އަހަރެންގެ މަޝްވަރާ ގޭގެ ރުހުން ލިބުނު. މީގެ ކުރިން ފާސިޤުންނާއެކު އަހަރެން ކުރާ ދަތުރުތަކުގަ އެއްވެސް މަޝްވަރާއެއް އަންހެނުންނާ އަދި ދަރިންނާ ވެސް ނުކުރަން. އަހަރެންގެ މި ދަތުރަށް ސާލިމް ހުރީ ވަރަށް ރުހިފަ، ވަރަށް އުފާކޮށްފަ. އޭނާގެ ކުޑަކުޑަ ދެއަތުން އައިސް އަހަރެންގެ ގައިގާ ބައްދާލީ ވަދާޢީ ބައްދާލުމަކުން. 3 މަހުގެ މުއްދަތަށް އަހަރެމެންގެ މި ދަތުރު ދިގުލައިގެން ހިނގައްޖެ. ވަގުތު ލިބޭ ކޮންމެ ފަހަރަކު އަހަރެން ގެޔަށް ގުޅާލާ އަންހެނުންނާ އަދި ކުދިންނާ ވާހަކަ ދައްކަން މަސައްކަތް ކުރަން. އެހެން ނަމަވެސް އަހަރެންގެ މި ދިގު ދަތުރަށް ފުރިފަހުން ސާލިމުގެ ޚަބަރެއް ނުވޭ. އޭނާގެ އަޑެއް ނީވޭ. އޭނާޔާ ވާހަކަ ދައްކާލާނެ ފުރުސަތެއް ނުލިބޭ. އަހަރެން ގުޅާލާ ކޮންމެ ފަހަރަކު އޭނާ އުޅެނީ މިސްކިތުގަ ނުވަތަ މަދްރަސާގަ. ކޮންމެ ފަހަރަކު ސާލިމުގެ އަޑު އަހާލާ ހިތްވާ ވާހަކަޔާ އޭނާޔަށް ސަލާމް ބުނުމަށް އެދުމުން އަންހެނުން ވަރަށް އުފާވެ ހީ އެކަމާ ހިތްހަމަޖެހިގެން އުޅޭ. އެހެން ނަމަވެސް އެނބުރި އައުމުގެ އެންމެ ފަހު ގުޅާލުމުގަ އަހަރެން އަންހެނުން ކުރެން ސާލިމް ކޮބާތޯ އަހާލިން. އެޔަށްފަހު އޭނާ ސަލާމް ބުނާށޭ ބުނުމުން ހީލުމެއްނެތި ހަމައެކަނި އިންޝާ ﷲ އޭ ބުނުމަށްފަހު އޭނާގެ އަޑު ކެނޑިގެން ހިނގައްޖެ. ދަތުރު ނިމުމަށްފަހު އެނބުރި ގެޔަށް އަތުވެއްޖެ. ދޮރުގަ ޓަކި ޖަހާލީ ސާލިމް ދޮރު ހުޅުވާނެކަމުގެ އުއްމީދުގަ. އެހެން ނަމަވެސް އެ ދޮރު ހުޅުވާލީ އަހަރެންގެ އެންމެ 4 އަހަރުގެ ޚާލިދު. އޭނާ އަހަރެން އުރާލާފި. އަހަރެންގެ ކޮނޑުމައްޗަށް ލުމުން ބައްޕާއޭ، ބައްޕާއޭ ކިޔަމުން ދިޔަ. ގޭގެ ތެރެޔަށް ވަންއިރު އަހަރެންގެ އަންހެނުން ސިޓިން ރޫމުގަ އިށީނދެލައިގެން އިން. އޭނާގެ މޫނުމަތި ވަނީ މިލާފަ. ދުވަހަކުވެސް އުފަލެއް ނުލިބޭ ފަދަ. އަހަރެން ކީއްވީތޯ އަހާލުމުން ކަމެއް ނުވާ ކަމަށް އޭނާ ބުނި. ކުއްލިއަކަށް އަހަރެންނަށް ސާލިމްގެ މަތިން ހަނދާން ވެއްޖެ. ކޮބާ ސާލިމް؟ އަހަރެން އަހާލާފިން. އަންހެނުން އިސްދަށަށް ޖަހާލި. އަދި އެއްވެސް ޖަވާބެއް ނެތް. އެއްވެސް ހިފެހެއްޓުމެއް ނެތި އޭނާގެ ކޯތާފަތުގެ މައްޗަށް ކަރުނަތަކެއް އޮހިގެން އަހަރެންނަށް ވެސް ރޮވިއްޖެ. ހައިރާންކަމާއެކު ސުވާލު ތަކުރާރު ކުރި. ސާލިމް. ކޮބާ ސާލިމް؟ އަހަރެންނަށް ހަމައެކަނި ޖަވާބުދާރީވީ އެ ކުޑަކުޑަ ޚާލިދު. ބައްޕާ. ޚާލިދު އޭނާގެ ތުއްތު ތުއްތު ބަހުރުވައިން ވާހަކަ ދައްކަން ފެށި. ބައްޕާ. ބައްޕާ. ސާލިމް. ސާލިމް ހިނގައްޖެ. ﷲގެ ކައިރިއަށް ހިނގައްޖެ. ސުވަރުގެއަށް ހިނގައްޖެ. އަހަރެންގެ ހިތް ފެޅުނު ކަހަލަ. ޔާ ﷲ. އަހަރެންގެ ފައިން ވަރު ދޫވެގެން ގޮސް ބިންމައްޗަށް ހަމަ ނުވެއްޓުނީ ކިރިޔާ. ވަރަށް ގިނަ އިރު ވަންދެން ރޮވިއްޖެ. އެއަށްފަހު އަހަރެންނަށް އެނގުނު ގޮތުން، އަހަރެންގެ ދަތުރު ނިމިގެން އައުމަށް ދެ ހަފްތާއެއް ވެފައިވަނިކޮށް، ސާލިމް ހުން އައި. އެއަށްފަހު ސާލިމް ހޮސްޕިޓަލަށް ގެންދެވުނު. އޭނާގެ ހުން ދުވަހުން ދުވަހަށް ގަދަވަމުން ދިޔަ. އެ ހުމުގައި އޭނާ ސަލާމަތްނުވެ މަރުވެގެން ދިޔައީ. إنا لله وإنا إليه راجعون. އޭ ﷲ، އެއީ އަހަރެންނަށް ތެދުމަގު ފެނުމުގެ ސަބަބު. އަހަރެން އެ ދަރިފުޅަކަށް ނަފްރަތު ކުރަމުން ދިޔަ ދަރިފުޅު. އަހަރެންގެ ނުބައި ޢަމަލުތަކުގެ ނަތީޖާގެ ސަބަބުން އެ ދަރިފުޅު އުފަންވީ އުނި ކުއްޖެއް ގޮތުގަ. އެ ބުރަތަކާ ވޭންތައް ތަޙައްމަލު ކުރުމަށްފަހު، ހަމައެކަނި އަހަރެންނަށް ހިދާޔަތް ދެއްކުމަށްފަހު، ދުނިޔެ ދޫކޮށް އެ ދިޔައީ. އެއީ ހަމައެކަނި އަހަރެންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ފޮނުވުނު ކުއްޖެއްބާ؟ ﷲ އެ ދަރިފުޅަށް ރަޙްމަތް ލައްވާށި.